ครับ ก่อนค่ำกับบ่าวคนจนครับ ครับ เครื่องยนต์ไอ้ฮีโน่นะครับ นิว 270 แรงม้าครับ ครับ ก็มีอยู่ไอ้เวิ้งแถวนี้แหละครับ เขากำลังเหลืองอยู่ครับ ผู้กำลังเกี่ยว กำลังเริ่มเกี่ยวครับ ใกล้สิหมดแล้วล่ะครับ ครับ แปลงแรกก็ใกล้สิแล้วเด้อครับ ต่อไปกับแปลงที่สองครับ ผมก็ขอจ่ายไปก่อนเด้อครับ บาดนี้ครับ เดี๋ยวไปเบิ่งเพิ่นเอาเขาขึ้นรถครับ ไปเลยครับ เรียบร้อย เรียบร้อย ได้หนูใหญ่ตัวหนึ่งเรียบร้อย ได้หนูใหญ่ตัวหนึ่งแล้ว ไปอ่อมไปผัดแลงแกมเหล้าครับบาดนี้ ไปเลยครับบาดนี้